굉장히 친분이 있어요. 친분이. 예. 친분이 어떻게 있냐면은 우리 올케 우리 올케 언니요. 우리 올케. 올케가 뭐예요? 우리 오빠랑 사는 언니야. 우리 오빠랑. 엄마 뻥이야. 뻥이야. 뻥. 오빠 진짜 잘고 막 일리 오세요. 우리 남지에서 오신 분들 다 앉으세요. 현풍. 존말할 때 앉으세요. 현풍. 현풍? 아 현풍에. 현풍에서 오신 분들 존말할 때 앉으세요. 다. 자 인생 정이나 주지 말지 주인공 우리 가수 누구? 그냥 모정이 하면 안 되지. 누구? 가수. 님! 그렇지, 님을 붙이셔야지. 모정에 그러면 안 되죠. 자, 모정혜님, 가수 모정혜님을 바로 모셔볼게요. 저 물건 안 팔고 모시기는 처음이지만, 자, 박수와 함성! 요런 수분에 모시면 잘 안 주시는데. 하지마. 반갑습니다. 감사합니다. 근데 여기 분들은 박수를 안 치시네. 하자 팬이시구나. 아니요. 내 편이 아니고 집구석에서 할 일 없이 나오긴 나왔는데 그냥 예, 서 있어 보는 거예요. 이쪽 분들 박수 한번 주세요. 박수 한번. 네. 그래도 이 그지 무대에 가수가 올라오셨는데 박수라도 열심히 쳐줘야지. 맞나 안 맞나? 안 그러면 집에 가서 내가 아까 얘기했지 연속곡 재방송 보라고. 박수 안 치려면. 네, 우리 가수 모정혜님이다. 이렇게 모정혜님이 사실은 이렇게 놀러 오셨는데 또 놀러 온 게 아니고 예. 진짜 거짓말 않고 예. 문경까지 왔는데 잠깐만요. 뭐가 자꾸 털지갑을 찌르네. 아 여기다 던져. 근데 가수님 이거 받으시면 저를 이거 주셔가지고 아이고 금방 문경까지 왔는데 여기 뭐 2시간 안쪽 거리라니까
또 하자가 있는데 안 왔다 가면은 엊그제 카톡이 왔는데 올 수 있냐 해서 어떡하냐 그날이 겹쳤다 이랬더니 거기다 뭐라고 썼어? 어? 공개해주면 안 되는데. 아니 거기다가 네. 쓴 대로 얘기해봐. 나 충격받고 온 거예요 사실은. 안 오면 뒤진다 이랬어. 그랬어? 네. 그거보다 더 강하잖아. 밑보험 그랬어요. 아니야 그거보다 더 강하지. 진짜 심하게 했어요. 그래가지고 보아자가 진짜 화났구나. 하자 화나면 제일 무섭거든요. 그래서 여기까지 왔는데 2시간 안쪽 거리니까 가보자. 그러고 왔습니다. 하자 보러 온 거예요. 거짓말 않고 우리 운영진 고모님들하고 이렇게 감사합니다. 정말이에요. 감사합니다. 영덕은 볼 일이 없었는데 사실은 하자 볼 일이 있어서 온 겁니다. 영덕은 볼 일이 없었어요. 영덕은 영덕. 영덕. 아이고 그 발음이 경상도 발음이 원래 그렇잖아요. 영덕. 김천이시죠? 됐나? 김천. 영덕. 영덕. 됐나 이제? 영덕. 됐나? 영덕. 영덕. 예. 근데 우리 이제 오셨으니까 이제 본인의 노래 이제 정이나 몸이나 주지 말지 하셨잖아요. 네. 예. 몸이나 주지 말지 맞아요? 아니 저기서 주지 마. 정이나 주지 말지 하셨잖아요. 이 노래가 굉장히 익숙하지만 요즘에 또 뜨는 노래가 있잖아. 완전 뜬 노래 뭐지요? 맞아요. 인생이라는 노래의 주인공이 바로 이분이십니다. 고화자만큼 안 떴더라고요. 아까 박수 비교 들어보니까. 아 그래요? 예. 다시 한번 박수 한번 쳐보세요. 여러분의 최근에 끝까지 안 치시는구나. 네. 그래도 저 두 분은 치셨다. 저 두 분은. 근데 저 뒤에 있는 뭐 에라이 저 남자들 저녁에 뭐 하다가 쭉 빠져버려라. 씨. 알아들었어요? 가수님도 이런 말 알아들어요? 에라이 쭉 빠져갖고 다시는 들어가지 말아라. 씨. 오빠 손 들고 다니. 에이 구부러져 버려라. 씨. 아이고 내가 이상한 말만 하면 죽습니다. 노래 이렇게 해서 하겠어요? 인생 노래 할까요 바로? 갑자기 더워졌어요? 갱년기인가? 그러니까 박수 치란 말이 오빠 니들 때문에 그래요. 그래 저 3명 아까 여기서 춤추고 간 오빠들이야. 자, 그러면은 요즘에 뜨는 노래 우리 모정혜님의 노래 인생이라는 노래를 한번 더 들어보시고 오늘 노래 좀 많이 해주고 가요. 저도 목이 아파요. 목이 아파요. 방송 때문에 요즘에 많이 바쁘시죠? 안 불러주니까 딴 데서 도는 거지 뭐. 아유, 내가 하자가 안 불러주니까. 몇 번을 전화해도 네. 방송 스케줄이 쫙쫙 돼 있더만. 자, 인생 노래 가봅시다. 다시 한번 박수 한번 부탁드립니다. 예.
덕에도 좀 알려줬구나. 알려줬어. 많이 알려줬어요. 아이고 세상에 이쪽이 아니고. 아유 감사합니다. 있었어요. 어? 알고 있었어. 여기 주겠지. 나 아니. 노래도 안 했는데 나를 주겠어요. 그게 아니고 돈이 중요한 아유 거야. 아니에요. 아유 감사합니다. 자존심 문제지. 내 스타일이요. 돈만 주면 지 스타일이래. 얘는 원래 그래요. 난 원래 그래요. 알아서 이것도 이제 내 스타일이요. 노래 역시 이 가수님들이 하는 노래는 다르죠. 저희들이 아무리 생똥을 싸면서 해도 가수들의 특히 모정혜님의 발끝도 못 따라가요. 저희들은 이 성량이 어마어마합니다. 어마어마해요. 정말로. 그렇게 이쁜 진짜로 소리를. 진짜로 늘 느끼지만 정말 인물은 저보다 깔리지만 하자는 노래를 진짜 잘해요. 왜냐면 저도 누가 이렇게 들으시면 속 시원하다고 이러는데 하자가 사실 노래를 하면 속 시원하게 해요. 제가 그 부분은 그냥 내 취향에서 내 능력에서 볼 때 하자는 노래는 이거예요. 아 그래요? 인물도 나보다 낫고 서운한가 보네. 아니 안 서운해. 안 저런데 서운해? 한두 번 듣니? 그래요. 맨날 듣는 말인데 뭐. 그래서 이번에는 솔직히 목이 안 좋으시 목을 아끼셔야 되는데 메들리 하나만 해주고 가실래요? 메들리? 그래요. 아까 앵콜 나온 거 봤죠? 네. 앵콜을 3번만 해주세요. 시작! 말도 잘 듣네 그냥. 물건 사할 때 목소리 이렇게 컸으면 좋겠네. 다시 한번 앵콜 3번 시작! 지금 앵콜 하시고 박수 치신 분만 들어주세요. 그렇지, 네. 그렇지. 다른 분들은 기막으세요. 몇 번 번호가 되어 있어요? 아니 11번 한번 11번 한번 해보죠. 11번이요? 예, 예. 네. 저기 뒤에서 장구 좀 터도 돼요? 아유 그럼요. 괜찮아요? 감사하지요. 예, 그래요. 예, 장고의 1인자인데 뭐. 아유. 감사하죠. 장구 좀 칠게요. 아직 바라봐줘요. 예, 그래. 가봅시다. 음악. 예, 우리 시골의 청소에 맞는 노래. 같이 하세요.
저 부르더니 응. 어느 분이 연모를 하나 신청했다는데 어떡하지? 어제도 그 저기 메인 무대에서 노래하는데요. 인생을 신청하는 게 아니고 연모를 신청, 그쵸? 연모를 신청했잖아요. 그냥 모정의 노래가 뭡니까 했더니 인생이래. 근데 왜 인생을 신청해야지 연모를 신청하냐고 그러니까 그랬더니 지금, 연모가 모정의 노래인 줄 알았대요. 너무 잘해서. 그래서 제 노래는 인생뿐이 없습니다 그랬지. 뭐 인생뿐이 없어. 몸이나 주저맨 도 있는데. 아니 그렇게 따지면 많은데 그래요? 알려진 게. 근데 연모는 사실 하자가 더 잘하잖아. 아니요. 이거 그래도 너무 알았고 이거 홍차예요, 홍차. 예, 홍차 한 잔 드세요. 그 연모 신청하신 분한테 이제 연모 신청하신 분이 계시니까 그것도 딱 못 맞춰 마신다. 흘렸어요? 네, 흘려 쏟았어요. 입 대고 괜찮은데 전 입 안 대고 먹은 거라서. 제가 폐병이 있어요. 왜냐면 입이 적어서 그래요. 아니, 제가- 나와요 나와. 여자는 자고로 입이 커야 돼 입이. 예? 막. 하나 내리냐고? 한 번만 반키만 방송하셔야 된다 그러니까 자 연모 신청곡까지 받고 내가 이 나이에 네. 하루에 이 속된 표현으로 하루에 한 탕 뛰기도 힘들어요. 요새 몇 근데 탕 어제 세 탕을 뛰었는데 네 탕까지는 자신이 없어서 포기하고 세 탕만 뛰네. 그러다 보니까 조금 상했어요. 그래서 그 내린단 말을 이렇게 마이크 들고 하면 쪽팔리잖아. 저도 변명하는 거지. 여러 탕 뛰어요. 낮탕도 뛰고 밤탕도 뛰고 많이 뜁니다. 아니 낮에도 공연하고 밤에도 내가 했잖아요 어제. 어제 했어요. 그래서 아니 낮탕 뛰고 알아요. 그런데 그렇게 해도 무방하잖아요. 무방하고. 우리는 이제 뭐 노래를 잘하지 못해도 되니까 아니 괜찮죠. 잘하든 안 잘하든 이런 걸로도 죽여주고 네. 말빨로도 되고 가수는 오로지 노래 하나거든요. 노래 하나를 쇼부를 봐야 되고 이런 분들은 막 만능이잖아요. 이거 안 되면 저걸로 돼, 저거 안 되면 그걸로 하고 저기 이렇게 배 되니까. 좀 한번 만져줘봐요. 4개월 4. 준비되셨어요? 준비하시라고. 어떤 분이 연모 신청하신 분? 네. 이 통단장님도 어디 가셔서 뻥치셨나 보네. 아니요 와가지고 귀때기다 대고 얘기했어요. 노래하실 때 나 불렀잖아요. 그냥 부르시면 됩니다. 부르시면 된대. 저 양반인가 보네 지랄하고. 확 지기불라. 주세요. 예, 그런 것 같네 느낌이. 맞아요. 긴거 같아. 한 잔 드셨구나, 그치? 아니 안 먹었어요. 맨정신으로 신청하신 거예요? 잠깐만 내가 저번에 드릴 게 있어. 저번에 갖고 온 거. 자 음악 갑시다. 연모. 박수.
경북 김천이 고향이신 우리 같은 경북이네 그죠? 우리 지역 가수님이니까 많이 많이 사랑해 주세요. 아셨지요? 모정애입니다. 모정애. 엄마 품 같이 따뜻하다 해서 모정애. 저는 고하자. 네, 고스톱 칠 때 고하다가 망한다고 고하자. 네, 고하자도 노래 하나 할까요?